啊，南歐的國家蒙特內哥羅佇過新年嘛無啥平靜，𪜶的舊首都佇元旦的時有一个查埔人佇酒吧開槍，造成四个人死亡，四个人著傷，目前兇手猶未掠著。𪜶的總理已經宣布全國哀悼3工。槍擊事件發生了，酒吧外口的車路規攏全毀掉。佇南歐巴爾幹半島的蒙特內哥羅，新年無平靜。佇過去皇家古都策提涅，一間酒吧發生槍擊事件，一个查埔人攑槍來酒吧開槍拍死酒吧頭家等人，閣走到另外一个所在，槍殺酒吧頭家囡仔佮一位訓練人。 Užasna tragedija koja nas je sve pogodila na Cetinju, odnosno selo Bajice blizu Cetinja. Trenutno su sve ekipe policije, posebne PJP, specijalci, sve što je raspoloživo u Podgorici je trenutno na Cetinju. Tražimo počinioca, na dobrom smo tragu, međutim, ovaj, najbitnije je sada imamo četiri teško povrijeđene osobe koje su iza nas u kliničkom centru. 蒙特內哥羅人口差不多62萬，是以槍支文化有名，誠濟人攏有槍。2022年就捌發生過嚴重的槍擊事件，造成12個人死亡。警方講，元旦這件槍擊案，犯案的查埔人差不多45歲，這馬佇咧走路，毋過並無講實際死亡人數。蒙特內哥羅的總理斯帕伊奇宣布全國哀悼3工。總統米拉托維奇是佇社群媒體對這件悲劇感到震驚，也對失去的無辜性命致哀。公視新聞陳偉林、張建光編譯。